오늘 반지를 샀어요. 네, 여기 이렇게 2개. 커플 안 보여요. 아, 그래요? 좀만 더 이렇게. 네, 보이시죠? 저랑 이렇게. 네, 여기 지금 돌이 있는데 야외에서 하는 거고 자연으로 철았다 하긴데요. 진짜 철판 아이스크림이 지금 밖에 살 수는 없고요. 거치대가 지금 없어서. 네, 거치대가 없어서 이렇게 돌에 거치해서 사용하는 거니까. 네, 여러분 죄송합니다. 사용하는 거니까 그냥 별다른 문제는 없어요. 네, 보이긴 보이죠 조금. 돌이 잘 안 보이네요. 네, 잘 안 보여요. 뭐 중요한 것만 찍히면 되잖아요. 맞아요. 아, 그리고요. 잠깐만요, 여러분. 여기 지금 주 재료들이 있어요. 여기 나뭇잎들과 여기는 포도알 있는데 이런 식으로 주웠습니다. 네, 여기에는 이렇게 있고요. 이거 누가 제 친구가 한번 철아따를 영상에 올리고 싶었는데 계정이 지금 문제상으로 계정이 잘 안 만들어진대요. 좀 오류가 있었는지. 아, 그리고 아직 허락을 못 맡아가지고. 네, 그래서 2가지 문제로 지금 못하고 있어서 제 영상으로 올리는 거고요. 전 지금 철아따 만들고 있는 사람이 제 친구입니다. 맞아요. 안녕하세요. 네, 철아따 잘 부탁해요. 네. 일단은 부드러운 베이스, 정말 부드러운 베이스. 여러분 죄송해요. 부드러운 베이스를. 네, 부드러운 베이스. 흙인가요? 네, 흙이에요. 네, 생중계로 나가보겠습니다. 그리고 이 영상은 글씨가 안 나갈 수도 있어요. 자막이 안 나가고요. 네, 그리고 여러분 할 거예요. 계속 하면은 목소리가 다 둘 다 여자라서 똑같이 들릴 수도 있어요. 그리고 토핑은 포도알 2개. 토핑이에요, 이거. 진짜 약간 토핑 같지 않나요? 네, 맞습니다. 그리고 나뭇잎. 나뭇잎도 넣을까요? 네. 하나만 넣어요, 하나. 네, 하나만 넣을게요. 아, 그리고 이거 솔잎. 네. 솔잎은 딱히 안 넣어도 돼요. 그냥 자연이니까 아무렇게나 하셔도 돼요. 네, 맞아요. 근데 이게 정말 안 빠지네요. 지금 철아따 만들고 계신 분은 저의 친구고요. 저는 영상을 거치다가 넘어질 수도 있으니까. 네, 여러분 자꾸만 썰렁한지 까마귀가 우네요. 맞아요. 진심으로 웁니다, 진짜. 아까 전에 들리지 않았어요? 그 영상 처음에 올릴 때 저희가 웃었잖아요. 그게 까마귀가 깍깍거려가지고. 맞아. 진짜 무서운 거예요. 저 까마귀 싫어요. 어머, 토핑이 까졌네? 토핑 하나 넣어줄게요. 그래요. 네, 지금 3시 56분이에요. 진짜요? 네. 4시가 다 됐어요? 네. 잠깐만 1시 정도 해주시겠어요? 삐. 저 오늘 이거 샀어요. 되게 귀여워서 인테리어 꾸미기에 좋을 것 같더라고요. 네, 여러분 좀 빨리 진행을 할게요. 4시 30분에 가야 돼? 그 정도요. 일단은 진행을 하도록 할 건데, 어머. 근데 문제가 하나 있다면 이 영상이 길어질 수 있는 게 한 가지. 그리고 좀 영상이 산만하거나 좀 분주하거나 또는 시끄러울 수 있습니다. 맞아요. 그리고 이게 좀 잘 안 보일 수도 있어요. 바깥에 햇볕이 좀 강해서 핸드폰 화면이 지금 제대로 안 보이거든요. 네. 그렇기도 하고 안 뭉쳐요. 이거는 꼭 영상 안 보셔도 돼요. 이게 그냥 저희 노는 거니까. 맞아요. 그냥 영상 찍을 거리가 별로 없어서 요즘엔 일상. 맞아요. 일상을 여러 번 찍었는데 다 이상해가지고. 네, 그게 제가 모르고 삭제를 했어요. 맞아. 그리고 제가 이상하게 나왔어요. 그리고 얼공이 됐어요. 맞아요. 사진으로 대처하려 하는데 그냥 다시 찍는 게 오히려 나을 것 같아서. 맞아요. 차라리 이을 거잖아요. 어제 노른 거랑. 네. 어제 녹은 거 삭제하지 않았나요? 그래요? 어제 녹은 거 삭제했거든요. 이 새로 찍는 아까 이해서 까마귀 해가지고. 어제 녹은 걸 삭제했었어? 이거 올리고 있어. 이거 올릴게. 아직 망치진 않았어. 그래. 오, 신기해. 이걸로도 액계가 만들어질까요? 선생님, 죄송합니다. 제가 학교인 줄 알았어요. 제가 계정 하나 새로 만들었거든요. 2개인가? 하나는 그 포장이나 일상 액계 채널이고요. 제가 지금 그 계정으로 이거 올릴 거예요? 아니요. 그럼 아까 인사할 때 리뚱이에요 라고 하지 않았나요? 근데 이거 너무 안 뭉쳐요. 그럼 액계를 좀 넣어드리죠. 네, 여러분 지금 너무 안 뭉치는 관계상 요 빨간 액계, 구데타 마이크를 좀 넣어드리려고. 근데 자막 늘지 안 늘지는 모르겠어요. 그래요? 네, 안 내는 게 낫지 않나? 뭐 시간이 많으면 달라붙어요, 여러분. 이거 애기가 반죽이. 네, 그러면은 진행해주세요. 저는 옆에 운동기구가 있어서 운동을 하고 올게요. 네, 안녕하세요, 여러분. 지금 리뚱이 운동을 하고 있거든요. 제가 리뚱을 잠깐 보여드리죠. 얼굴은 안 보여드릴게요. 아니요, 저 운동 안 할래요. 네. 저기
다한 친구네요. 네. 이건 절대 일시정지가 많이 없어요. 철학과 할 때. 자, 이거 완전 생방 오리지널. 생방은 아니고요. 그냥 일시정지 아까 한 번 했었나? 맞아. 몰라! 실패! 모래가 날려요. 근데 철학과 말고 왜 다른 걸 해볼까요? 네, 너무. 네, 일단은 지금 저희가 제가 학원 가야 되고 이 친구도 학원에 가야 돼서 여기서 이만 마치도록 하겠습니다. 그럼 구독과 좋아요 한 번씩 눌러주세요. 안녕. 저희는 이제 놀게요. 저희 학원 가야죠. 맞아요. 학원 가서 만약에 일찍 도착하면 놀 거예요. 맞아요. 안녕.